이게 지금 보는 거야 너? 안 보고 있어요, 테레비. 이게 지금 어디서 하는 거야? 엠넷? 누구요? 우리는 거리를 줄인다. 이 맛있어? 야 이제 델타변이가 우리한테 들어오는구나. 그치? 아이고. 작년 봄부터 주말이면 강원도 인제를 찾는 사람들이 있습니다. 뭘 그렇게? 아 진짜 아주 정말 맛있게 진지하게 먹네. 인제를 찾는 사람들입니다. 그래도 도년에 엄마 사람들은 뜻하지 않았던 기쁨을 만났습니다. 엄마 잘 챙겨주네. 고마워. 태어났는데 이렇게 인재가 아름다울 줄 잘 몰랐어요. 사람들을 이 길로 초대한 이들이 있습니다. 그 중에 한 사람이 꼭꼭 씹어 먹어, 유이야. 박수홍 씨. 언제나 앞에서 이름을 끄니까 꼭 씹어 먹어야 돼. 뭐가 있어야지. 앞니로. 그 끝에서 앞니로. 어떻게 잇몸으로 잘 해봐. 이름을 따라오는 사람. 가장 먼저 이 길로 사람을 오게 하자 했지만 정작 자신은 제일 꼴찌인 김효진 씨입니다. 나는 떠들을 수가 없어요. 그래서 다른 분들한테도 우리가 하는 것이 얼마큼 행복하고 좋은지를 공유하고 싶었습니다. 박수홍 씨는 이런 김호진 씨와 함께 걷기로 했습니다. 아니 진짜 이거 아이. 결국 쉽지 않은 삶의 고비를 걸어 고향의 일터에서 만난 두 사람. 함께 그리고 천천히 그들만의 박사야? 인생 됐어. 세팅을 시작했습니다. 강원도 인제군을 방통처럼 둘러싸고 있는 범산 줄령들.